মুসা আলাইহিস সালামর নাম হুনছইন তো? এইন নবী না আমরার লাখান বগল্লা? হ্যাঁ, নবী, জলিলুল কদর নবী। চাইর কিতাবর মাজর এক কিতাব তান উপরে নাজিল অইছে। ই কিতাবখানর নাম কইতে পারবায়নি? তৌরাত বা তৌরিত কিতাব তান উপরে নাজিল অইছে। ফেরাউন নামে যে মরদুদ আছিল, মিশরর বাদশা আছিল, হে দাবি করছিল মিশরর খোদা। আর তার অনর গণক অকলে তারে কইছলা, বনি ইসরাইল যারা, ইয়াকুব আলাইহিস সালামর বংশধর যারা, ইউসুফ আলাইহিস সালামর বংশধর যারা, অউ বংশত এক ফুয়া অইবো ভবিষ্যতে, আর অউ ফুয়ায় তুমারে খাইবো, তুমার বাদশাইও খাইবো, তুমার কামও তাড়িবো। সুবহানাল্লাহ বড় করি কও। ইখান কেউ মানবো নি? মাতইন না। অউ যে লক্ষ লক্ষ মানষে ঢাকাত মিছিল দিরা হাসিনার বিরুদ্ধে, বেটিয়ে গদি ছাড়বো নি? ছাড়ার খিয়াল নি? মাতো না কেনে? অইন্য রাষ্ট্রত অইলে তো ফট করি ছাড়িয়া তার গেলোগি অনে, মানষে আমারে চার না, আমার দরকার নাই। বেটিয়ে কইছে, ফুটকির খাল তুলিয়া আলুর কেজি তুমাতানরে 120 টেকা, 30 টেকা, 200 টেকায় খাওয়াই, দরকার পড়ে খাইবায়, আমি ছাড়াত নাই। গদি অলা মজাদার জিনিস, গদি অলা মজাদার জিনিস। অউ যে কত মানুষ মরিয়া হারলা, অউ বেটিরে লামাইবার লাগি, বেটিয়ে যুদি অখান বুঝিলাইতা যে মানুষগুইন আর মরউক্কা না রে, আমি বাদ দিলাই। অলা নায় নি বা? 80-র উপরে বেটির বয়স, আর বাঁচিবো কদিন? কিন্তু অত মানুষ মরলা। ইগু গদির লালচ। ফেরাউনে চিন্তা করলো, কিতা কও? উল্টা গুষ্টি তনে ফুয়া পয়দা লইতো, আর উগে আমারে দেশ থাকি তাড়াইতো, আর উগে আমারে খেদাইয়া আমার খোদাইও খাইতো, আমার রাজত্বও নিতো, ওটা সম্ভব নি। এই, এক কাম করো, আই, অনো রায় পাস করো। কিতা? বনি ইসরাইল গুষ্টিত যত ফুয়াইন জন্ম লইবা, 1 বছর হকলটি জবো করি ফালাইবায়। ফুয়াইন। আর ফুড়িন বাঁচিলে ইতে আমরার ঘরাইন্তো বান্দিগিরি করবা। 1 বছর কাটিবায়, 1 বছর বাদ দিবায়, 1 বছর কাটিবায়, 1 বছর বাদ দিবায়, তেউ তারার ইনো পুরুষর সংখ্যা কিতা অইবো? মাতউক্কা আপনারা। অউ তো যেলা খোয়া অলা কাটা। আল্লাহ রব্বুল আলামিন তান ক্ষমতা ফেরাউন থাকি বেশ না কম? বেশ। তাইন কইলা, "তে তুই কাটিস, আমি দিয়ার।" যে বছর কাটার অর্ডার, অউ বছর মুসা আলাইহিস সালামর জন্ম। এক মুরব্বিয়ে ঘটনা কইছলা, অইলে বেটির ফুড়িন অইতে অইতে আটগু অইগেছে। অখন বেটায় কইলো, "না, তে আরক বিয়া করি দেখি, আল্লায় নি ফুয়া উয়া দেইন।" বেটিন্তে হকলতা সহ্য করতা পারইন, হতিন মাতো না বা। যাই হোক, যেলা হোক, বেটায় রাজি রহমত করাইয়া আরক বিয়া করছে। আর হউ বেটির ঘরো হুরুতা অইবার আগে আগে আগর বেটির ঘরো ফুয়া এগু অইগেছে। আট ফুড়ির বাদে। অউ ফুয়া অওয়ার বাদে মুখ দেখিয়া বেটিয়ে কইছিল, "আইলায় রে ফুত দুনিয়াত, অইলে মাইর উপরে হতিন তুলি আইলায়।" কথা বুঝছো? "আইলায় রে ফুত দুনিয়াত, অইলে মাইর উপরে হতিন তুলি আইলায়।" মুসা আলাইহিস সালামর মুখ দেখিয়া মায়ে কইলা, "আইলায় রে ফুত দুনিয়াত, অইলে তরোয়ালে কাটার বছর আইলায়।" অলা নায় নি? থরথরাইয়া কাঁপিরা, আওলাদর মায়া। কুন সময় সিআইডি আইবো, খবর কইবো, আর আমার ফুয়াগু কাটি ফালাইতো। কিন্তু নবী যে বেটির ঘর তনে জন্ম লইরা, ই বেটি বাজারি নি? বড় করি মাতো বা। বেটাইন্তর ধাক্কা খাওরা নি, বাতাস খাওরা নি? অনেক সময় আমরারে মানষে গিয়া কইন, "মেসাব, একটা ফু দেউক্কা।" বলে, "কিতা অইছে?" "কাইল রাইতো ভাই আইতে সময় বুঝ পাইলাম গতরো একটা বাতাস লাগি গেছে।" মাতো না কেনে? তে বাতাস লাগি গেলে যুদি তুমার তাপ উঠি যায়, বাতাস লাগি গেলে যুদি তুমার ডর হামাই যায়, তে আরক বেটার বাতাস আরক বেটির গতরো লাগলে বেদরান ধরবো না, ধরবো না? বাতাসেও কাম করে। মুসা আলাইহিস সালামর মা পর্দাওয়ালা বেটি, আল্লাহওয়ালা বেটি, আগর নবীর ধর্মর উপরে একবারে মজবুত ইমানদার বেটি। অলা ইমানদার যে ডাইরেক্ট আল্লায় বেটির লগে মাতছইন। শাব্দিক অর্থে ডাইরেক্ট আল্লায় বেটির লগে মাতছইন। আপনারা কউক্কা চাইন, ই বেটি আমরার দেশর বাজারি বেটি নি? হে, 12 বেটার লগে গফ কররা নি? দিনদার না দিনদার নায়? অউ দিনদার বেটিন অইলে ইতার বড় তনে যে মাল বার অয়, ইগুইন্তরে আল্লাহ তাআলায় তান মায়ার বন্দা বানাইয়া রাখইন। আলিম অউক না, নমাজি অইবো। আলিম অউক না, মিছা মাততো নায়। মাতইন না কেনে? আলিম অউক না, চুরি করতো নায়। আলিম অউক না, ডাকাতি করতো নায়। আলিম অউক না, রাহাজানি করতো নায়। আলিম অউক না, আরক বেটার ফুড়ির উড়নাত ধরি টান দিতো নায়। কারণ বড়, কও, কও, বালা। যে বেটির লগে আল্লায় মাতিরা অথবা জিবরিলে আমিনর মাধ্যমে মাতাইরা, ই বেটির বড় বালা নি না বালা নায়? কিওর বরকতে বালা? কউক্কা, ইমানর বরকতে বালা। কিওর বরকতে? ইমানর বরকতে। বেটির ইমান মজবুত আছিল, আল্লার উপরে বিশ্বাস আছিল, আখেরাত দি ডর আছিল, এর কারণে আল্লায় তান বান্দিরে মায়া করছইন। থরথরাইয়া কাঁপিরা, আমার ফুয়াগু কাটি। লুকাই লুকাইয়া কুনু রকম কয়দিন পালিছইন, মাস দিন, 15 দিন, 20 দিন, আখতা একদিন আইয়া সিআইডি উঠি গেছে। কইলা রে, কিও করে? উড়াউড়ির ছুটে উন্দালো আছিল, দাখ দাখা আংরা, ইটা মারি ফুয়ারে উন্দালো লাগছে। দাখ দাখা আংরার মাঝে। তান খেয়াল অইলো, তারা তুকাইতে তো আমার ঘরো তুকাইবো, উন্দালো তো আর যাইতো নায়। বাইচ্চা খালি ইটা মারি ফালাইছইন, আর বেটির বডিও আল্লায় টাইট করি দিলাইছইন। আর হুরুতা আলা বেটিন্তর বডি কিছু লুজ থাকে না, টাইট। ইতা ইয়া তালাশ তুলাশ করিয়া, বেটিরেও চেক চুক করিয়া, না, ইনো হুরুতা অওয়ার কুনু আলামত। সুবহানাল্লাহ কইবায়নি? বড় করি কও। কাম কে কররা? কে কররা? কিওর বরকতে? ও বলে, ওয়াজ খানিন বুঝি লইলে, মানো আর না মানো, হিবাজু তুমার এখতিয়ার। ওয়াজ বুঝি লিতায়। আগদিত ফালাইছইন ইটা মারি। ইতা চেক চুক করিয়া যাওয়ার বাদে কইলা রে, আগে আমার জাদু দেখি কিতা অর। হিনো গিয়া দেখইন মুসা আলাইহিস সালামে উন্দালো বইয়া খেইড় খেলাইরা। ইব্রাহিম আলাইহিস সালামর আগুইনরে বাগান কে বানাইছলা? আল্লায়। হউ আল্লাহ এখনো আছইন না নি? তে মুসা আলাইহিস সালামর আগুইনরে বাগান বানাইয়া দিতা পারবা না নি? গিয়া দেখইন খেইড় খেলাইরা, টান মারি ফুয়া বুকুত লইছইন। এর বাদেও থরথরাইয়া কাঁপিরা, আইজ কিবান ছুটিলাম, আরো এক হাপ্তা বাদে, এক মাস বাদে, 6 মাস বাদে, ইখান তো বার অইযিবো, যেছা কওরায় কইলিবো। অউ যে আল্লাহওয়ালা বেটি, নমাজি, পর্দাশীল, পরেজগার, দিনদার, মুত্তাকি, আখেরাত ডরাওরা, আল্লাহর কানেকশন অউ বেটির লগে আছে। তে আমরার বেটিন যুদি ইলা অইন, তে আল্লাহর কানেকশন থাকতো নায় নি? মাতো না কেনে বা? তে আমরার এগুন থাকবা কিলা? আচ্ছা, স্কুল ছুটি অইলে আপনারা কউক্কা চাই, দেখা যায় ফুয়াইন বেশি না ফুড়িন বেশি? অউ তো তুমার ফুড়ি, আমার ফুড়ি, অউ তো অলা নায়। ফুয়া যুদি 10গু দেখো বা তেড়েং তেড়েং করি যাইরা, তে ফুড়িন দেখবায় 30গু। আইজকাইলকু আমরার দেশর স্কুল কলেজো যেতা পড়া অয়, একটা বইর মাঝেও মনে অয় আল্লাহ শব্দটা লেখা নাই। মাতো বা মাস্টার সাব, নাই। হালাল খাও, হারাম ছাড়ো, ইতা কুন্তা লেখা নাই। খালি পাশ করো আর ঘুষ খাও, পাশ করো আর, মাতো না, ঘুষর কোম্পানি, জুলুম অত্যাচারর কোম্পানি। আল্লাহ নাই। মুসা আলাইহিস সালামর মার দিলর কৈফিয়ত আল্লায় বুঝিলিছইন। সুবহানাল্লাহ। আল্লায় বুঝিয়া কইলা, "لا تخافي ولا تحزني।" ও মুসার মা, এক জরাও ডরাইও না। বড় করি আল্লাহু আকবার কও। এক জরাও ডরাইও না। আল্লায় বুঝাই দিলা, আমি যার লগে আছি, আমি যারে হেফাজত করমু, তার ডরাইবার কুনু কারণ নাই। শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহি সিলেট আইছইন, কেউররে লগে আনছইন না, যারা আছলা এরা লগ লইয়া আইছইন, একলা সিলেট আইছইন, আইয়া আজান দিছইন, আমরারে মুসলমান বানাইয়া থইয়া গেছইন। গৌড়গোবিন্দর কুনু শক্তিয়ে কাম। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে একলা মক্কার জমিনো কলিমার আওয়াজ তুলছইন, কেউররে ভয় করছইন না। এর বাদে যখন মক্কা শরীফ থাকি তারা খেদাই দিলাইলা, 8 বছর মদিনাত রওয়ার বাদে আবার আইয়া মক্কা শরীফ রাসূলুল্লায় জয় করছইন নি না করছইন না? আল্লায় কইলা, আমি আছি যার সাথে, তার ভয়ের কুনু কারণ। মুসা আলাইহিস সালামর মারে কইলা, "لا تخافي", তুমি ডরাইও না, কারণ তুমি আমারে মানো, আমারে জানো, আমারে চিনো, আমিও তুমারে মানি, তুমারে চিনি, তুমার যত জাতর সহযোগিতা লাগে আমি আছি। আমরার তো অইলো, یار صوفی همچو کوفی، بی‌وفا و پردغا۔ یار صوفی همچو کوفی، بی‌وفا و پردغا۔ نه نماز جمعه خواند، نه نماز پنجگاه۔ বেটা মসজিদো গেলেউ বেটিয়ে উত্তর ঘরর বুয়াইজিরে ডাক দি কইলো, "ভাই, এরে গো, দুইটা বিলি দিয়া আইয়া।" মাতইন না কেনে? কারণ বুড়া হরছে, ময়দান খালি অইছে, বিলি দে। বিলি দেওয়াত লাগিয়া জুহরর ওয়াক্ত শেষ। হেইন খালি মাররা, আর এইন অলা আরাম পাইরা। অউ যে লেখিয়া থইছে জানি হউ, কিতা এগুর বোতল দিয়া, "খাচ্ছি, খুব আরাম পাচ্ছি।" এইন অলা কুন্টা মারি আনিয়া উকইন যে সময় উঁ কইয়া মারইন, হেইন বুঝা যায় জান শান্তি অই যায় গিয়া। উকইন মারি মারি জুহরর ওয়াক্ত শেষ। বিয়ালিবেলা বেটা বারইয়া আইলা বাজারো, ময়দান, মাতো না, খালি। এ বুয়াইজি, হুনি যাও। অউ তো আরম্ভ অইলো গফ। আসরর আজান মুল্লায় মুয়াজ্জিনে চিকাইয়া আজান দের। চিকাইরা মুয়াজ্জিন একটা আছইন না নি বা? আল্লাহ কইয়া বুঝা যার হেউ মরি যার গিয়া। আজান দের। এর বাদেও বেটি লড়াত নাই, তারা গফো। এইন ফান্দান আনছইন না, সুরতাদি খালি কটার কটার করি কাটিরা। আর হি বুয়াইজি হবায় একজরা হারাইরা, হবায় একজরা হারাইরা, আর গফ কররা, আসর নমাজ শেষ। তে ই বুয়াইজির ঘর তনে যেগু সন্তান পয়দা লইবো, ইগু সন্তান অইবো না শয়তান অইবো? এরলাগি তো আমরার দেশ এখন শয়তানে, কও না, ভরা, শয়তানে ভরা। আজান অয়, মসজিদো 2 কোটি টেকা খরচ করিয়া মসজিদ বানানি অইছে, এক সফ মানুষ অইন না। কারণ আমরার বড়গুইন এখন কিতা অইযার? নষ্ট অইযার। কিতা খাইয়া? বাতাস খাইয়া। কিতা খাইয়া? বাতাস খাইয়া। কিছু নষ্ট অর বাতাস খাইয়া, আর কিছু নষ্ট অর নজর লাগিয়া। কথা বুঝাইতাম পারছি না? কি জাত কদু যার সার দিতে দিতে আর পানি দিতে দিতে লিকলিকাইয়া উঠিছে। আর আরক চাচার ইনো এটম বোমা ভরা। কান্দাবায় গিয়া কইল, "অউ কদু বিচরা কার রে বাবা? দোয়াই আল্লার, যে লিকলিকাইয়া উঠিছে।" বাদর দিন থাকি গিয়া দেখো পাতার গর্দনা, মাতো না, কাইত। তে এক চউখ দি চাইয়া যুদি তুমার গাছ কাইত করিলিতো পারে, পাতা কাইত করিলিতো পারে, ই চউখআলার চউখ যুদি ই বেটির চেরার উপরে পড়ে, পেটর উপরে পড়ে, তে পেটো যে মাল আছে ইগু সিধা না কাইত? আর কাইত অইলে ইগু নমাজো যাইতো নায়, কাইত অইলে ইগুয়ে ওয়াজ হুনতো নায়, কাইত অইলে ইগুরে ওয়াজে অ্যাকশন করতো নায়। আর সিধা অয় যুদি, তে হকলতায় অ্যাকশন করবো। মুসা আলাইহিস সালামর মারে আল্লায় কইলা, "তুমি আমার মায়ার বান্দি, আর তুমার বড় আমি যারে দিছি, এনরে ভবিষ্যতে নবী বানাইমু।" আবারও খুশির খবর নায়, তুমি চিন্তা করিও না, لا تخافي, ডরাইও না, আমি আছি তুমার লগে। যে বিএনপি আলায় স্লোগান দেইন না নি, "কে বলো রে জিয়া নাই?" জিয়া আছে বাংলায়। অত যতজনে স্লোগান দিরা, এলাও জিয়া। মাতো না, তুমি তাইন জিয়া আর হাসিনা লইছে সিয়া। কোমর ভাঙ্গে। তো হকলর কোমর ভাঙ্গিয়াও বেটি বইবো। অলা নায়? তুমি জিয়ার দুয়াই দিরায় বুলে, "আমরা জিয়ার সৈনিক।" আল্লায় কইলা, "ও মুসা আলাইহিস সালামর মা, ডরাইবার কুনু কারণ নাই, আমি আছি তুমার সাথে, আমি আছি তুমার সাথে, لا تخافي ولا تحزني।" ডরানি তো দূরর কথা, কুনু চিন্তাও করিও না। না ভাই, ইতায় পঞ্চায়েতি সুবহানাল্লাহ কইলে অইতো নায়, মাথা পিছে কও। ডরাইতে তো কইয়ার না, কুনু চিন্তাও করিও না। বুলে, "আমার ফুয়ার কি অইবো? আমি আছি তুমার সাথে, যেহেতু তুমি আছো আমার সাথে।" অলা নায় নি? الله ولي الذين آمنوا يخرجهم من الظلمات إلى النور. আল্লায় ফরমাইন, "আমি ইমানদারর বন্ধু।" তে বন্ধুয়ে কেউরর ক্ষতি করতো চায় না। ডরাইও না, চিন্তাও করিও না। আমি ওয়াদা দিয়ার, ফুয়া ইগু তুমার আতো আমি ফিরাই দিমু। আল্লাহু আকবার। আমি ওয়াদা দিয়ার, যেতা অউক, ফুয়া তুমার কুলো আবার আইবো। আর যুদি বেশি ডরাও, তে বাক্স এগু বানাইয়া আর নীল দরিয়াত ফালাই দেও। পারবায় নি কেউর ফুয়া কেউ ফালাইতে? মাতো না। তে বেটির আল্লার কথার উপরে একিন আছে না নাই? ইমান আছে না নাই? আছে। কইলা, আল্লায় যখন কইরা ফালাইতাম, তে আর ফালাই দেই, হেফাজত তাইন করবা। বাদর দিন দেখা যায় রাজমিস্ত্রি অকল আইয়া হাজির। ও চাচি, কুনতা বানাইতায় নি গো? "ওরে বা, আমি একটা বাক্স বানাইতাম।" সুবহানাল্লাহ। ওলা হুরু মুরু অউ টেবুলর লাখান একটু বাক্স বানাইয়া দেও, আর অগুর মাঝে তুলা উলা হারাইয়া নরম করি দেও, আমার কাম আছে। তাইন ডরাইয়া কইরা না, আসলে এরা ফিরিস্তা। আর তাইন ডরাইয়া কইরা না বুলে, কি জানি ইগুন আওয়ামী লীগর অইন, কি জানি ইগুন বিএনপির অইন, মাতো না কেনে, কি জানি ইগুন হউ যে কিতা গণপরিষদর কিতা বা, গণ অধিকার পরিষদর প্রধানর নাম কিতা? নুরুর দলর নি না কিতা? অতা চিন্তা কররা। তে আচ্ছা, আমরা বানাইয়া দিলাইমু। সুবহানাল্লাহ। অউ তো সেকেন্ডর ভিতরে বাক্স বনি গেছে। তাইন কইলা, "তে আর যাউক্কা গি আপনারা, পয়সা টয়সা নেউক্কা।" বুলে, "না, আমরার পয়সা লাগতো নায়, আমরা গো মাই তুমারে সাহায্য করাত আইছি।" ফিরিস্তায় পয়সা নিয়া পিয়াজি খাইন নি? হ্যাঁ? তাইন পয়সা দিয়া কিতা করতা? তান পয়সার কি খা? বাক্স বনছে, ফুয়ারে সুন্দর করি তুলার মাঝে হুতাইয়া, ডালা লাগাইয়া, আলখাতরা দি দুই তক্তার মাঝখানোর জুড়া বন্ধ করছইন, পানি হামাইতো না। সুবহানাল্লাহ। আর বন্ধ করিয়া কইলা, "আমার আল্লায় যখন কইরা ঘুরাইয়া দিবা, তে আমি আমার ছাড়ি দেই না।" অউ লইছইন বাক্স আতো। আর মুসা আলাইহিস সালামর বড় বইন একজন আছলা, মার মায়া তো। বইনরে কইলা, "গো মাই, তুই আমার লগে আয়, আমি বাক্সগু সাগরো ছাড়মু। খানি চউখে চাইয়া দেখিস কুনবায় যায় আর কিতা অয়। ইলা যুদি আ করি চাস, তে মানষে কইবা, 'অগে কিতা করছে?' অলা নায় নি, খানি চউখে চাইস।" তে আচ্ছা। অউ বাক্স সমুদ্রত ফালাইছে। সমুদ্রত এখন ঢেউ দেখছইন নি আপনারা? দেখছইন নি আপনারা? আমি তো আমার নিজর চউখে আরবর সাগরর ঢেউ দেখি আইলাম। এখন ঢেউ আমরার ইতা বিল্ডিং থাকি উঁচা উঁচা। آب و ابر و باد و آب و آتش بندند، ابر و باد و آب و آتش بندند، با من و تو مرده با حق زنده‌اند. আমরা মনে করি গাঙ্গর পানিয়ে কুন্তা বুঝে না, বট গাছে কুন্তা বুঝে না, গুয়া গাছে কুন্তা বুঝে না, কিন্তু আল্লায় কুন্তা কইলে হকলতায় মাতো না। সাগররে আল্লায় কইলা, "এরে হুনো, বউত জোয়ানকি দেখাইছো, বউত জৌরাকি দেখাইছো, আইজ তুমার উপরে আমার এক বন্ধুরে ছাড়া অইবো।" اے دوست پسینہ تیرے عنبر سے زیادہ۔ আল্লাহু আকবার কও। না বুঝিয়াও কও, যাই গুরুতে বুঝরা। اے دوست پسینہ تیرے عنبر سے زیادہ، دامن کی ہوائیں تیرے صرصر سے زیادہ۔ ও মুসা আলাইহিস সালাম, তুমি আমার এমন বন্ধু, আমি সাগররে অর্ডার দিয়ার, তুমার মায় তুমারে সাগরো ফালাইবা, আর সাগররে অর্ডার দিয়ার, তাইন আইজ তান জৌরাকি বাদ দিতা, তান বেটাগিরি বাদ দিতা, ঢেউ ঢেউ কুন্তা দিতা না, হুরুতারে যেলা দুলনাত দিয়া অলা জাখরা দিন না নি বা শান্তি অইবা লাগি, উরল অইলে অতা অতা করইন না নি। অউ দরিয়ারে কইলা, "তুমি অতা অতা করিও, তুমি অতা অতা করিও।" অউ ছাড়া অইছে দরিয়াত, আর দরিয়ার ঢেউ বন্ধ। অতা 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 করের, আর হেইন তো হুরুতা আরাম পাইরা। আল্লাহ, যাইতে যাইতে গেনো গিয়া বাঘর ভয়, অনো গিয়া বইন আছইন তো খানি চউখে চাওয়াত। গিয়া দেখইন ফেরাউনে সাগরর উপরে হাওয়াখানা এখান বানাইছে, অনো না লইয়া হুতিয়া কাফিরে বাতাস খাইতো। অনো হুতিছে। আর তার এক বউ আছলা মুমিন, নাম কউক্কা কিতা? হজরত আসিয়া, লম্বা করি, হযরত আসিয়া, হযরত আসিয়া। দেখউক্কা, হে আবার মিশরর খোদা, আর খোদার বউয়ে তানরে খোদা মানইন না, হেইন মানইন আল্লারে। কিন্তু বউ লইয়া থাকে, কিন্তু বউর খবর কইতে পারে না। কও চাই, এগু খোদা নি না গরু জবর গদা? বড় করি কও, এ গরু জবর গদা না রে? বউ লইয়া খায়, খবর কইতে পারে না। গিয়া মুসা আলাইহিস সালামর বাক্স লাগছে যেমনে, হে দেখছে, দেখিয়া হযরত আসিয়ারে কইল, "কিতা আইয়া লাগের রে?" বুলে, "বাক্স মুখা লাখান লাগের।" বুলে, "মনো কয় হউ হগু, হে গিয়া বাক্সত পড়িয়া ছাড়ছে।" সুবহানাল্লাহ কও না। আসামির ভিতরে পুলিশ পুলিশ নাই নি? কইলে, "মনো কয় হউ যে হতায় কইছলা যে গিয়া আমার বাদশাহী খাইতো আর রাজত্ব খাইতো, অগু মনো কয় বাক্সত পড়ি কিকে ছাড়িছে।" আয় চাইন দেখি, অউ হযরত আসিয়ারে লইয়া গেছে। অউ দেখো, বেটিন্তর বুদ্ধিয়ে ইসলাম বাঁচিছে। মাতো না, হযরত আসিয়ারে লইয়া গেছে। ফেরাউনে গিয়া বাক্স ধরি টান দিছে, তান কম্বল গুড়া অতখান বার অইছে কুতানির লগে, অইলে বাক্স লড়িছে না। কারণ তার ইমান আছে নি? ইমানর ওজন বেশি না বেইমানর ওজন বেশি? হায় রে, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা, ময়দানে মাহশরো যে সময় হিসাব কিতা নেকিবদি ওজন অইবো, অউ সময় এক বেটার গুনার ফাল্লা বার অইযিবো, আর নেকির ফাল্লা একারে হুদা অইযিবো। ইলা আছইন না নি বউত মানুষ? আমারে মারিয়া খাইছইন, হেনরে মারিয়া খাইছইন, হেনরে মারিয়া খাইছইন, হেনরে মারিয়া খাইছইন। হকলর হক তাইন কিতা দি দিতা, তান নেকি দি দিছইন। আর হতার বদি তাইন আনছইন। তে তান নেকির ফাল্লাত কুন্তা আছে নি? বরং বদির বাজু বার, একে 70 অইছে। আর আল্লার খেয়াল অইলো তান ই ইমানদার বন্দারে মাফ করি দিলাইতা। কারণ ই দিনর মালিক কে? মালিকি ইয়াউমিদ। এখন মালিকে যুদি তার আলর বলদ বড়দেশর মতো হিসাবে দিলায়, কেউরর কওয়ার কুন্তা আছে নি? বেটার মনে কয় যে তা দিলিছে। এরলাগি আল্লায় কইলা, "ই দিনর মালিক আমি, আমার যা ইচ্ছা তা করমু, মাতার কুনু বেটার কুনু অধিকার।" তখন আল্লায় এক ফিরিস্তারে কইবা, "যাও, অমুক জাগাত দেখিও এক টুকরা কাগজ আছে, অখানতা লইয়াও, আনিয়া হউ ফাল্লাত দেও।" ইগু তো মানুষ, বাঙালি, কি আরবি, কি যে কুনু দেশি, ইগে মনে মনে কয়, "ইবা 150 মন ওজন আর কাগজ করায় কিতা অইতো?" মাতো না বা, কাগজ করায় কিতা অইতো? তার মনে মনে অখান। আর আল্লায় মনর গতি বুঝইন না নি? আল্লায় মনর গতি বুঝিয়া মনে মনে আল্লায়ও কইরা, "দিয়া হারিতেও দেখবে।" অউ কাগজ অখান খালি নেকির ফাল্লাত যেমনে আনিয়া থইছইন, বক কারাইয়া নেকির ফাল্লা মাটিত লাগি গেছে, আর গুনার ফাল্লা শূন্যে উঠি গেছে। মাথাত আত দি কইলো, "ও আল্লাহ, ইতা কিতা?" লে, "অউ থইলাম তুমার ইমান।" ইমানর ওজন আছে না নাই? আছে। এখন মুসা আলাইহিস সালাম তো ইমানর ভান্ডার। কাফিরে তুলা মারতো কিলা? পারবো নি? তান লেদ করা বার অই যার কি অইলে বাক্স তুলা মারতা পারবো না। আল্লায় হযরত আসিয়ার দিলো ডালি দিলা, "তুমি টান দেও, কাম অইবো।" হযরত আসিয়ায় কইলা, "দেখি, আমার টান দেও চাইন একবার।" লয়, "আমি পারিয়ার না, তুমি পারিলাইবায়। আমি খোদা অইয়াও তুলতাম পারিয়ার না। তুমি তো আমার বন্দা।" বলে, "আচ্ছা, দেখি, দেও।" তাইন মনে মনে পড়ছইন। কিতা পড়ছইন কউক্কা চাইন? বিসমিল্লাহির রহমানির। তে বাক্সওয়ালার লগে মিল খাইছে না নি? হ্যাঁ, উপরওয়ালার লগেও তো মিল খাইছে। খালি মনে মনে বিসমিল্লাহির রহমানির রহিম কইছইন, যেলা হউ কাফিরে হুনে না। আর কইয়া খালি টান দিছইন, আর অউ তুলার বাক্স লাখান আতো উঠি গেছে। ফেরাউনে কয়, "গো বেটি, আমার থাকি তো তোর শক্তি বেশি।" বুলে, "ও হুনো চাই, ইতা মাঝে মাঝে অলা অয়।" তে আয় চাই ঘরো গিয়া দেখি কিতা। লইয়া গেছইন বাক্স। আর মুসা আলাইহিস সালামর বইন যেন, এইন বাড়ির গেইটর বারা উবাই থাকছইন। নিয়া বাক্সর ডালা খুলতা তো দেখতা। আল্লায় কইয়া দিলা, "ও মুসা আলাইহিস সালাম, যেমনে ডালা খুলবা তারা, অউ সময় তুমি একটা মুচকি হাসি দিও।" হায়, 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 হায় রে হায়। তুমি একটা মুচকি হাসি দিও, "ألقيت عليك محبة مني।" তুমি যেমনে মুচকি হাসি দিবায়, আমার পক্ষ থাকি মহব্বত ঢালি দিমু, ফেরাউনেও তুমারে মায়া করবো, আসিয়ায় তো আর করবাউ। এই ডালা খুলছইন না, নবীর হাসি, তুমার আমার লাখান নি। আমরার নবীয়ে যে সময় হাসিতা, হাদিস শরীফো আছে, দেখা যাইতো দাঁতর চিফাবায় খালি নূরে ঝলমলি করে। এক রিবায়ত জয়ীফ, অউ রিবায়তো আইছে হযরত হাসান আর হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা রাসূলুল্লাহর গেছে রাইত গেছইন, নানা লগে খেড়িবেড়ি খেলাইছইন, আর কইছইন, "আমরা বাড়িত যিতামগি।" অন আছিল নি ই সময় টর্চ লাইট? আন্দাইর আইতা কিলা? অউ রাসূলুল্লায় বারে বারইয়া এক মুচকি হাসি দিছইন, আর দাঁত মোবারকর ঝলকে আলী রাদিয়াল্লাহু আনহুর বাড়ি পর্যন্ত আলোকিত অইগেছে গিয়া। اے لقائے تو جواب ہر سوال، اے لقائے تو جواب ہر سوال، مشکل از تو حل شود بے قیل و قال۔ এমন নবী আল্লায় আমরারে দিছে, যারে অনুসরণ করলে দুনিয়া আখিরাতর হকল মুশকিল আল্লায় আসান করি দেয়। অউ দেখউক্কা, এনতানর রাইতকুর পথ আসান অইগেছে। মুসা আলাইহিস সালামে হাসি দিতেউ ফেরাউনর দিলো মায়া আইছে, হযরত আসিয়ার দিলো তো আর আইছেউ পুরা। আসিয়া কয়, "এরে, হুনরায় নি? আমরা দেশওয়ালা ডাকইন না নি বেটিন্তে? হুনরায় নি? হুনো নি?" বুঝা যার তাইন খাল। "হুনো নি?" ফেরাউনে কইলে, "হুনিয়ার।" এরে, "نتخذه ولدا।" ও কাফির, তুমার তো ফুয়াইন নাই, খালি ফুড়িন। আর আমারও কুন্তা নাই, অত সুন্দর বাইচ্চা। আমরা দুইজনে অগুরে ফুয়া বানাইলিমু। তোর তো মানষে কইবা, "বাদশার ফুয়া আছইন।" এ বেটায় কয়, "বেটি, ফুয়া বানাইতে যদি ইগু হগু অয়, তে নু কাম তাড়ি দিবো।" অউ দেখউক্কা, এক বেটির দ্বারা ইসলামর কতখান ফায়দা অর। হযরত আসিয়ায় কইলা, "হুনো চাই, তুমার খালি এক আড়ুয়ামি খালি কথা। ইতা বন্দা অকলর সামনে কইরা নি? না, জামাই বউর মাত ইখান। তুমার খালি আড়ুয়ামি। ইগু লেদা বাইচ্চা, হে যত বড় অইবো তো দেখবো আমরা লালন পালন করিয়ার, আমারে আম্মা ডাকবো, তুমারে আব্বা ডাকবো। তে হেউ তো বুঝবো হে আমরার কিতা ফুয়া, তে আর তুমার লগে লাগতো কেনে?" বুলে, "অয় গো বেটি, সুন্দর কথা কইছো, সুন্দর কথা কইছো, বার কর বাক্স থাকি।" বার করিয়া অখন দুধ খাওরা বাইচ্চা তো, ইগুরে পরোটা খাওয়াইল যাইবো নি? হে? পানি কদু দিয়া আর ইছা দি রান্দিয়া ইগুরে দুধও খাওয়ানি লাগবো। অখন দুধাল বেটিন পাইতা কানো? কইলা, "আনো, রাষ্ট্রর যত বেটিন আছইন দুধালা, বাইচ্চাআলা, আনো, আনিয়া খাবাও, অগু ফালো।" আর মাবুদে অর্ডার দিতে অইছে, "ও মুসা, খবরদার, কপাট খুলিও না। জাগাত না যাওয়া পর্যন্ত কপাট খুলিও না।" সুবহানাল্লাহ। ফেরাউনে হাজার বেটিন আনলো, ইতায় বুনিত গুতাইতে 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 মুসা আলাইহিস সালামে বুঝা যার খাখড়া তালা মারা। আল মেলইন না, নিষেধ খান। জোরে বলো, আল্লাহ। কইলে, "খবরদার, তুমার মার লগে আমার ওয়াদা, إنا رادوه إليك।" তুমার মারে কইছি আমি তুমারে ঘুরাইয়া জাগা লইয়া আইতাম, মুখ দিও না। অখন তো আসিয়ায় ফেরাউনরে গিয়া কইলা, বিপদো পড়লাম, 400-500 বেটি মারলাম। বলে, ফুয়াইগে তো দুধ খায় না, এগু বাঁচাইবায় কিলা? আর হউ যে মুসা আলাইহিস সালামর বইন ওয়ালর হগালাত আছলা, হেইন তামশা দেখতা করি আস্তে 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 দামেস্কর বেটিন্তর লাখান গিয়া আজিজ অইল। যে সময় দেখছইন যে কেউরর বুনি মুসা আলাইহিস সালামে খাইরা না, তাইনও বুঝ পাইরা না কেরেশমা কিতা, ইখান কার জানা? তাইন কইলা, বউত বেটিন তো আইলা দেখি, উমরগঞ্জরও আইছইন, বাটিদিররও আইছইন, উমাগড়রও আইছইন, বড়দেশরও আইছইন। একটা পরিবার আমার জানা মতো রইছে। অউ পরিবারর বেটিরে আনিয়া দেখউক্কা, কাম আয়নি। আল্লাহু আকবার কউক্কা বড় করিয়া। ইকদিন হেইন মাতিরা তান জবান দি, কিন্তু মাতাইরা কে? তাইন কইলা তে আমার জানা মতো এক পরিবার আছে, দেখতাম নি চেষ্টা করি। বুলে, "জলদি যাও গো মাই, বাইচ্চা বাঁচাইতে অইবো।" অখন জামাই বউ দুইজন দেওয়ানা, বাইচ্চা বাঁচাইতে অইবো। অউ লগে পুলিশ ফালিশ যেতা লাগে রাজকীয় হকলতা দিয়া বইনে লইয়া গেলা কার বাড়ি? মাতো না, নিজর বাড়ি। গিয়া মাও ডাকছইন না, কইলা, "গো, বাদশার অর্ডার, তুমি বাদশার বাড়ি যাইতায়, বাদশার ফুয়ারে দুধ খাওয়াইতায়।" সুবহানাল্লাহ। বাদশার ফুয়ারে দুধ খাওয়াইতায়। তাইন কইলা, "রে সোনা অকল, আমি যাইতাম পারতাম নায়।" লে কেনে? যে আমরার বাড়ির বুড়া বড় গরম, যদি বিয়ালে আইয়া বাড়িত পাইন না, তে কাইল যেমনে আইয়া ঘরো হামাইমু, বাড়ি মারি কোমর ভাঙ্গি ফালাইবো। আমি পারতাম। ফেরাউনর পক্ষ থাকি কওয়া অইলো, খালি তুমি নায়, তুমার বুড়া যত সাওয়াইন আছইন, হকলতা লইয়া আইতায় রাজবাড়ি, সব লইয়া। কিতা ব্যাপার? হে গো, আমরার বাইচ্চাগুরে গো, 1800 বেটিন দিয়া এলাম, কেউ খাওয়ায় না, কেউরর বনিত ধরে না। আচ্ছা, তুমি একবার তা লইয়া দেখো চাই। সুবহানাল্লাহ। قادر را قدرت داری هر چه خواهی آ کنی، مرده را جا هم تو بخشی، زنده را بی‌جا کنی. ই ক্ষমতা আল্লাহর আছে জানি? মুসা আলাইহিস সালামর মায়ে লইয়াও ডাইনর তন দিছইন, আর যে নয়া পানি আইলে আপনারা ফুক দি লুবার বরি বাইনেন, আর কইয়ে ধরের সময় জুয়ান কিলাখান ধরে নানি, টান মারের সময় বুঝা যার কুড়া উড়া লইয়া যার গিয়া। হযরত মুসা আলাইহিস সালামে কইলা, "অউ লেমর অউ ডিফা।" গফাত্তি ধরছো। হিতায় খালি সোনা মাইনরে গো, সোনা মাইনরে গো, খাবাও রে গো, আইজ 2 দিন অইগেছে, বাইচ্চা খাইছে না গো মাই। তুমার যত টেকা বেতন চাও দিমু। সুবহানাল্লাহ কও না। তুমি যত টেকা বেতন চাও দিমু। বুলে, "আমার বেতন উতন লাগতো নায়, আমার পরিবাররে তুমি তাইন সমালতায় পারবায়নি?" বুলে, "পরিবারও সমালমু, গরুর হকলতা দিমু, বেতনও দিমু।" এর নাম, ই যেইন দেওয়াইরা, এর নাম কিতা? বড় করি কও। কিতা লাগি দেওয়াইরা? বেটি ইমানর উপরে, দিনদারির উপরে মজবুত থাকায়, ঠিক নি না? ঠিক না? নিজর ফুয়ারে দুধ খাওয়াইরা মাগনা, কও না, ই আল্লাহ মরি গেছইন নি? মরি গেছইন নি? ই আল্লায় আমরারে খাওয়াইতা পারতা নায় নি? এবলা ফুড়িন খালি ইস্কুলো দিরা রে বাবা, কিছু লেখাপড়া করউক্কা, চাকরি চুকরি করউক্কা। বেটাইন্তে নিতা না। ফুড়িয়ে কিজাত চাকরি পাইছে বো, বুলে, কিতা কয়? গাউয়ালি স্বাস্থ্য কমপ্লেক্সো চাকরি পাইছে। বুলে, কিতা করে? বুলে, বেলুন এক জুটা, আর মায়াবড়ি কতটা, অগুন আনুটি বেগো লয়, আর লইয়া সারা গাঁও জুড়ি চক্কর দেয়। আর আবিয়াতি ফুড়িন্তর গেছে বেচে। বেচেও না, মাগনা দেয়, ইতা সরকারি। এর মানে জিনার বাজার হস্তা করের না বা গিরাও করের? হস্তা নায় নি? বেতন কত পায় বাচ্চা অইলে? দোয়া করি মেসাব, 25,000। বাগার বাজার তনে গিয়া রউ আনছে আর ফেড় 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 ফেড়া বিরান আর চাচায়ও খাইরা। আর খাইয়া ফজরর নামাজো ইমাম সাবরে কইরা, "ইক্তাদাইতু বিহাযাল ইমাম।" আর বারইয়াও কইলা, "ই ইমামর দ্বারা চলতো নায়।" মানে নমাজে ধরছে নি তানরে? ধরছে নি? ধরছে নি? কেনে ধরলো না? রিজেক, বড় করি কও, হারাম। এর লাগি নমাজে ধরছে না। যার ঘরে নমাজ পড়ের তার বিরুদ্ধে মাতের বারইয়া। ইয়া আল্লাহ। মুসা আলাইহিস সালামর মা আর বাপ রাজবাড়ির মেহমান, সুবহানাল্লাহ। একবারে সোফা টুফা লাগাইয়া, এসি বেসি যত আরামর ব্যবস্থা আছে সবটা দিয়া, খানি রান্দা লাগে না, সরকারর মানষে রান্ধে, আর খাইবার টাইমে নিয়া দে, মসজিদর মেসাবে যেলা হুজরাত বইয়া খাইন, অউ অলা তারা খাইরা। আর রাজবাড়ির খানি তো বুধবাইরায় খদুর পাতা দি আর ইছা দি উটকি শিরানি। কি বানা বানা খসির রান। জান লইলাম। আর যে গাইয়ে বেশি ঘাস খায়, ইগে দুধও বেশি দেয় না নি? মাতো না। মায়ে খাইরা, দুধ জমের, আর মুসা আলাইহিস সালাম খাইয়া, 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 খাইয়া 2 বছরে বুঝা যার এক 5 বছর অসুখ অই গেছে। যে সময় দুধ ছাড়বার টাইম আইছে, কইলা, "ও আপনারার ফুয়া পাইলা, তান একিন আছে না নি আল্লায় ফিরাইয়া দিবা?" মাতো না। ইমান থাকায় তো একিন মজবুত অইছে। এর লাগি তবলিগ আলায় কইন, খালি ইমান অইলে অইতো নায়, লগে কিতা থাকতো? একিন থাকতো।